여기 천국인가요? 아, 제일 예쁘네 지금. 알록달록 눈이 부신 꽃 구경 실컷 합니다. 거울 같은 호수도 지나고요. 쭉쭉 뻗은 나무 사이사이로 걷다가 따뜻한 온실 구경까지. 꽃사슴? 서울에 이런 곳이 있다니요. 하늘길을 걸어가면 시원한 한강뷰가 한눈에 펼쳐집니다. 15,000원짜리 삼겹살에 상다리가 휘어지네요. 주인공도 최고! 끝까지 행복했던 여행의 발견 한국의 센트럴파크 지하철역 5분 지금 시작할게요.